ఆ ఆవుకి ఇలాంటి ప్లాస్టిక్ పేపర్ తినిపిస్తారు అని మనం అనుకుంటాం, కానీ అది కాదు. ఆ ప్లేట్ ఏం ప్లాస్టిక్తో తయారైంది కాదు, వరితో తయారైంది. మనం బియ్యం పండించినాక వచ్చే ఆ వరి పొట్టుని మనం పడేస్తాం, కానీ ఒక ఇండియన్ మైండ్ సెట్ ఉన్న ఒక కంపెనీ ఆ వరి పొట్టుని తీసుకొని మంచిగా హైడ్రాలిక్ ప్రెషర్ కింద వాటిని ప్లేట్ షేప్లో ఒత్తి ప్లేట్గా తయారు చేసారు. ఇవి 100% మన ఎన్విరాన్మెంట్కి సేఫ్. మనం తిన్న తర్వాత ఆ ప్లేట్లని జంతువులు కూడా తినొచ్చు, వాటికి ఏం కాదు. మళ్ళీ అవి జల్దీ డీకంపోజ్ అయిపోతాయి, వాటి వల్ల ఏ ప్రాబ్లం లేదు. ఈ ప్లేట్ మన ఎన్విరాన్మెంట్కి ఏదో ఒకటి మంచిగా చేస్తుంది అనిపిస్తే మన వీడియోకి లైక్ చేయండి, చాలా మందికి షేర్ చేయండి. ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.